హరివిల్లు మీ సొంత ఇంటి కలల సిరిజల్లు. ఒక్కొక్కరిది ఒక్కో పిచ్చి అన్నట్టుంది ఇక్కడ వ్యవహారం. మనుషులు కొన్ని జంతువులను పక్షులను ప్రేమిస్తూ ఉంటారు, కొన్నింటిని అసహించుకుంటారు కూడా. మనం ఇష్టపడిన జంతువుల్లో కొన్ని వాటిని ఇళ్లల్లో పెంచుకోవడానికి కూడా ఇష్టపడుతూ ఉంటారు. అవి అందమైన జూలు కుక్కలైనా లేకపోతే ఇంటికి కాపలాగా పనికి వస్తాయని వేరే రకమైన కొన్ని పెద్ద సైజు కుక్కలను కూడా మనం ఇంట్లో పెంచుకుంటూ ఉంటాం. ఇవి కాక ఇంకొందరు కుందేళ్ళు, అలాగే తాబేళ్ళు, ఇంకా కొన్ని రకాల పక్షులను అంటే లవ్ బర్డ్స్ కానీ, రామచిలుకలు కానీ, పావురాలు, ఇలా మన మనసుకు ఆహ్లాదాన్ని కలిగించే కొన్ని చేపలను కూడా ఇళ్లల్లో పెంచుకుంటూ ఉంటారు, వాటితో ఆడుకుంటూ ఉంటారు. ఇది సహజం. అలాగే మనం ఇష్టం లేని జంతువుల్లో కొన్ని జంతువులు మనం చూడ్డానికే కాదు దాన్ని ముట్టుకోవడానికి కూడా అసహించుకుంటారు. వాటిలో ఒక రకమైనది పంది. ఈ పంది అన్న పదం వినటానికి కానీ చూడ్డానికి కానీ కొంతమంది అసలు ఇష్టపడరు. కానీ ఇప్పుడు మీకు పరిచయం చేయబోతున్న ఈ అమ్మాయి విషయానికి వస్తే పూర్తిగా తేడాగా ఉంటుంది. అదేంటో ఇప్పుడు చూద్దాం. ఈమె ఒక మోడల్, అల్లాటప్ప మోడల్ కాదండి, అమెరికాలో ఓ టాప్ 10లో స్థానం సంపాదించుకున్న మోడల్ ఈమె. ఆమె వయసు 19 సంవత్సరాలు. కాలిఫోర్నియాలో నివసించే ఈ యువతికి ఉన్న అలవాటేంటో తెలిస్తే అవాకవుతారు. రోజు ఆమె పంది రక్తంతో స్నానం చేస్తుంది, 3 పూటలా పంది రక్తంతో మొఖం కూడా కడుక్కుంటుందట. అలాగని ఆమె మానవతీతురాలేమీ కాదు. చురుకొత్తెల్లాంటి పళ్లతో మెడను కొరికి రక్తం తాగే డాక్యులా అలవాటు కూడా ఈమెకు లేదు. అందరిలాంటి మనిషే, పైగా పక్కా వెజిటేరియన్. మాంసం అస్సలు ముట్టుకోదు. ఆమె రోజు పంది రక్తంతో స్నానం చేయడానికి కారణం ఉంది. ఆ కారణం యంగగా కనిపించడమేనట. శరీరంపై ముడతలు పడకుండా ఉండటానికి తను పంది రక్తంతో స్నానం చేస్తానని చెబుతుంది. ఫ్యాషన్ ప్రపంచంలో పేరున్న MTV ఛానల్ నిర్వహించిన ఓ కార్యక్రమంలో ఆమె ఈ విషయాన్ని వెల్లడించింది. MTV వ్యూస్ ట్రూ లైఫ్ పేరుతో ఆ ఛానల్ ఆమె వ్యక్తిగత జీవితాన్ని ప్రచారం చేసింది కూడా. వృద్ధాప్యం అంటే తనకు భయమని, అందుకే ఇష్టం లేకపోయినా పంది రక్తంతో స్నానం చేస్తూ ఉంటానని చెబుతోంది గడుసుపిండం. ఇలాంటి సాహసం చేయాలంటే అంతో ఇంతో ధైర్యం ఉండాలి. మీలో ఈ ధైర్యం ఉందా? అయితే ఓసారి ట్రై చేయండి. 25 ఎకరాల విస్తీర్ణంలో ఆహ్లాదకరమైన వాతావరణంలో అద్భుతమైన డెవలప్మెంట్స్తో ఉడాయప్రోడు హరివిల్లు మీ సొంత ఇంటి కలల సిరిజల్లు.